ທິນ. ນ້ອງຊົມພູ້. รอนานไหม กว่าจะแอบออกมาได้ พี่รู้ไหมว่าหนูปีนรั้วโรงเรียนออกมาเลยนะเนี่ย อุ๊ย เจ็บขาหมดเลย ไม่เป็นไรนะน้องชมพู่ เดี๋ยวนอนพักเดี๋ยวก็หายนะ ฮะ พี่ปูสาดกับหมอนไว้แล้ว นอนได้ อุ๊ย พี่มิทิน กี่โมงแล้วอะ บ่าย 2:40 แล้ว ลุกได้แล้ว ฮะ หนูต้องรีบกลับแล้ว เดี๋ยวแม่จะมารับแล้ว เดินดีๆ นะชมพู่ พี่เป็นห่วงนะ รู้ไหม เข้าใจไหม หนูไปก่อนนะ เดี๋ยววันหลังมาหาใหม่ ແມ່ ໜູຖ້າຢູ່ຮ້ານເຄື່ອງສຳອາງເດີ ໝູ່ຊວນມາຊື້ຄຣີມ ຈ້າ ຈ້າ. ໄປ ຊົມພູ້ ແມ່ມາແລ້ວ. ແມ່. ເອົ້າ ຄືວ່າມາກັບໝູ່ ໃສລະໝູ່? ໝູ່ກັບເບິດແລ້ວ ກັບໄປວ່າຫັ້ນ. ແລ້ວເປັນຫຍັງຄືໃສ່ຊຸດນີ້ ຄືບໍ່ໃສ່ຊຸດນັກຮຽນ? ຄູພາເຮັດກິດຈະກຳ ຊຸດມັນເປື້ອນ ກໍເລີຍໄດ້ປ່ຽນ. ບໍ່? ປະໆ ເມືອແມ່ ຮຽນເມື່ອຍກໍເມື່ອຍ ການບ້ານກໍຫຼາຍ.